సప్తమి కాళరాత్రి ఫ్రెండ్స్. కాళరాత్రికి మొక్కుకున్న, పూజ చేసిన, ఉపవాసాలు చేసిన ఆవిడ ఒక అనుగ్రహం పొంది, అంటే ఆవిడ అనుగ్రహం ఎలాగుంటుంది, ఆవిడ చూడడానికి అంటే భయంకరంగా ఉంటుంది కాళరాత్రి అంటే, కానీ చాలా చల్లని తల్లి ఆవిడ. ఆవిడ ఒక కృపా దృష్టి ఉన్న, అనుగ్రహం ఉన్న, అంటే ఆవిడని ఎవరైతే పూజించుకుని ఉపవాసం ఉంటారో సప్తమి రోజు, ఈరోజు కాళరాత్రి అవుతారో అటువంటి వాళ్ళు, అంటే పూజించుకున్న వాళ్ళు ఒంటరిగా ఎక్కడైనా అడవిలోనైనా ఒంటరిగా ఒక్కరే వెళ్ళిపోగలుస్తారని ఒక చిన్న విన్నవి, అంటే అది కథలో ఉంది, అదే చెప్తున్నా. సో కాళరాత్రికి మొక్కుకున్న, పూజ చేసుకున్న ఆవిడ అనుగ్రహం అందరూ పొంది అందరూ బాగుండాలని ఈరోజు గ్రే కలర్. ఎలా ఉన్నాను, బాగున్నాను. అమ్మవారికి పూజ చేయడమే కాదు, భక్తి శ్రద్ధలతో చక్కగా ముస్తాబయ్యి అమ్మవారి కోసం మనం తయారయ్యి పూజించుకుంటే అమ్మ సంతోషిస్తుంది, అంతే.